ޖުމްހޫރީ ޕާޓީގެ ލީޑަރަކީ އަނެއް ޓޫރިޒަމް ދާއިރާއަށް ވަރަށް ބޮޑަށް އިންވެސްޓް ކުރައްވާ ހުރި ބޭފުޅެއް. އެހެންވީމަ، މި އެއީ މާ ކުރީއްސުރެ ހަމަޖެހެމުން އަންނަ ކަމެއް. ދެން އެހެންނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅަކާ ގުޅިގެން، މި އެކަމަށް އެންމެ މި ލާއިގު ބޭފުޅަކީ ރައީސުލްޖުމްހޫރިއްޔާ ކުޅުން ބިންގާ އެޅުއްވުން ކަމަށް ދެކިވަޑައިގަންނަވައިގެން، މި ޖުމްހޫރީ ޕާޓީގެ ލީޑަރު އެގޮތަށް އެކަން ކުރައްވާ. އެއްގޮތަކަށް އެއީ ސަރުކާރުން އަޅުއްވާ މި ސިޓީ ހޮޓަލެއް ކަމަށް އަޅުގަނޑަކަށް މައުލޫމާތު މި އެނގިފަކާ ނެތް. ދެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ބިންގާ އަޅުއްވާ ދެއްވާ ކަމަށް އަޅުގަނޑަށް އެނގިފަ.